สวัสดีจ้า สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดติดตาม ฝากกดไลค์ด้วยละกันเนาะ สำหรับพี่น้องเอฟซีท่านใดที่เข้ามาติดตามรับชมแนวทางกับแอดจอยใหม่ๆ กะอย่าลืมกดติดตามไว้ แล้วก็อย่าลืมกดสั่นกระดิ่งไว้นำจ้ะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า ตามลุ้นกันต่อกับแนวทางหวยฮานอยสูตรแยกหน่วยของเฮาจ้ะ สามหน่วย หน่วยพิเศษ หน่วยปกติ หน่วยวีไอพีจ้ะ แนวทางวันพฤหัส วันที่ 2 เดือน 4 เมษา 2569 จ้า สำหรับแนวทางวันที่ 1 เดือน 4 เมษา พิเศษเด่น 2 กับ 5 จ้ะ ผลพิเศษ 782 93 บน 82 จับคู่พลาดไปจ้า มาเด่น 2 หนังเหนียวดีแท้หน่วยนี่ แยกหน่วยช่วงนี่ สำหรับรอบปกติจ้า 4 กับ 9 ผล 26 จ้าพี่น้อง โอ้โห แนวทางมาเลขตองเลยเนาะ 26 ล่าง 08 พลาดไป สำหรับหน่วยวีเด่น 3 กับ 8 ผลจะ 719 92 9 บน 9 ล่างอีกจ้ะ สำหรับหน่วยวีเนาะ เอามาได้แค่เด่น หน่วยพิเศษ สำหรับแนวทางรัฐบาลไทยวันที่ 1 เดือน 4 เมษายน ถือว่าปังอยู่เนาะ รัฐบาลไทย แอดจอยลงให้สองสูตรจ้ะ สำหรับสูตรเดิมสูตรหลักของเฮารอบนี้ถือว่าพลาดไปเนาะ สายด่วนหกคู่เด่นมาได้แบบตรงๆ เลย สวยงามพระรามเก้าจ้ะ สำหรับขนมไทยของเฮาจ้ะ ผลสรุปรอสรุปกันอีกทีคือมื้อลงแนวทางละกันเนาะ บ่อยากพลาดกดติดตามกดสั่นกระดิ่งไว้รอจ้า สำหรับหน่วยพิเศษแนวทางมื้อนี้เด่นให้ สำหรับเด่น 7 จับคู่มี หน่วยรอบปกติของเฮาจะเด่นให้ 5 กับ 2 เด่น 2 หน่วยสุดท้ายวีพี มื้อนี้เด่นให้ 4 กับ 5 หาซุนจ้ะ สองหน่วยเนี่ย วันตองโผล่มาเลยเนาะ ข้าม 46 ตัวนี้พี่น้อง โอ้ สำหรับวีไอพี 4554 4664 4774 4884 ข้าม 46 มาเอา 49 ตัวนี้ แก้ไขนิดหนึ่งจ้ะ หรือว่าสิเอา 49 ไปเลยบ่ หลายแนวทางช่วงนี้ ลาวพัฒนาก็ออกผลสู่มื้ออีกเนาะ สำหรับเด่น 5 จ้ะ จับคู่ 5 59 95 46 สำหรับโตเน้นวีพี มื้อนี้เน้นไป 57 75 59 95 คู่สุดท้ายนี่คือ 46 เด้อจ้า เอาเรียงตามสูตร 45 54 47 74 2442 2552 สำหรับหน่วยพิเศษเน้น 7997 7117 3663 3443 สำหรับฮานอยของเฮาตามนี้จ้ะ มื้อนี้ก็ขอให้มาปังๆ เด้งๆ เต็มๆ ทุกหน่วยละกันเนาะ ลงให้สองสูตรคือเก่าจ้า เปรียบเทียบใส่กันได้จ้ะ ระหว่างมักรวมกับแยกหน่วยเนาะ หรือว่ามักสูตรใดก็ตามสูตรนั่นจ้ะ มีตัวมักตัวชอบก็ค่อยตามจ้ะ โชคดีกันทุกคนทุกท่านจ้ะ ไว้เจอกันใหม่คลิปหน้าจ้า